ఎగ్జిస్టింగ్ స్మైల్ ని బాగా చేయడమే స్మైల్ డిజైనింగ్. సో బట్ వాళ్ళకి ఎటువంటి ప్రాబ్లం ఉంది దాన్ని కరెక్ట్ చేయాలి. ఇప్పుడు అన్నట్టు గమ్మి స్మైల్ ఉంటే కనుక ఆ గమ్స్ కనిపించేటప్పుడు చాలా అంత బాగుండదు. సో వాళ్ళకి క్రౌన్ లెంతింగ్ అని చేసుకోవచ్చు, అన్ని లేజర్ తో చేయొచ్చు. ఆర్ డార్క్ గమ్స్ ఉంటాయి, బ్లాక్ గమ్స్ ఉంటాయి, వాళ్ళకి కూడా లేజర్ డీపిగ్మెంటేషన్ అని చేస్తాము. అలా చేయడము, లేకపోతే టూత్ గ్యాప్ ఉన్నప్పుడు ఐదర్ వి కెన్ గో ఫర్ లైనర్స్ ఆర్ వి కెన్ గో ఫర్ వినీర్స్ ఆర్ ఎల్స్ క్యాప్స్ వేసుకొని కూడా వి కెన్ గివ్ ఏ బ్యూటిఫుల్ స్మైల్. కొందరికి పళ్ళు కలర్ అంత బాగుండదు. కొందరికి ఎలా ఉంటుంది అంటే ఇప్పుడు మదర్ ప్రెగ్నెన్సీలో కొన్ని టాబ్లెట్స్ వేసుకోవడం వల్ల, లైక్ ఫర్ ఎగ్జాంపుల్ టెట్రాసైక్లిన్ అని ఉంటుంది, అలాంటప్పుడు బేబీకి కూడా ఈ ఒక టిపికల్ గా ఎల్లోయిష్ షేడ్ వస్తుంది అనమాట. సో అటువంటప్పుడు మనకు బాగుండదు కాబట్టి అవన్నిటి స్మైల్ బాగా చేయడమే స్మైల్ డిజైనింగ్. మేడం మేము చికిత్సలు తీసుకుంటాం, మామూలుగా స్మైల్ డిజైనింగ్ చికిత్స తీసుకుంటాం, జాగ్రత్తలు ఎలాంటివి పాటించాలి? జాగ్రత్తలు అంటే ఇప్పుడు దాంట్లో మీరు ఎలాంటి చికిత్స తీసుకున్నారు? జనరల్ గా ఏంటంటే మీకు ఈ సపోజ్ లేజర్ క్రౌన్ లెంతింగ్ చేసాము, సో ఒక 1-2 hours వరకు కొన్ని ఫుడ్ రిస్ట్రిక్షన్ చెప్తాను, అంటే మరీ వేడిగా తీసుకోవద్దు, మరీ గట్టిగా తీసుకోవద్దు అలా చెప్తాము. కాస్మెటిక్ ఫిల్లింగ్ చేస్తాం ఫర్ ఎగ్జాంపుల్. సో అలాంటప్పుడు ఏంటంటే ఒక ఆ రోజు లేకపోతే ఒక 2-3 hours వరకు కలర్డ్ ఫుడ్ తీసుకోవద్దు అని చెప్తాం. లైక్ ఎక్స్ట్రీమ్ చైనీస్ కలర్ ఫుడ్ వేస్తారు, రెడ్ కలర్ వాడతారు, లేకపోతే రెడ్ గా స్ట్రాబెర్రీస్ కానీ లేకపోతే మ్యాంగోస్ కానీ. సో కొన్నిసార్లు కలర్ పట్టేయచ్చు. సో అందుకని నెక్స్ట్ డే పాలిషింగ్ పిలుస్తాం కొన్నిసార్లు. సో అలా అన్నప్పుడు విల్ గివ్ ఆల్ ద ఇన్స్ట్రక్షన్ వెన్ ది విజిట్ అండ్ పర్టికులర్ ట్రీట్మెంట్ బట్టి. అండ్ జనరల్ గా చాలా మంది చేసే పొరపాటు ఏంటంటే ఇప్పుడు పట్టి నొప్పి ఉంది అంటే వేడి కాపుతారు, విచ్ ఇస్ వెరీ వెరీ రాంగ్ యాక్చువల్ గా. ఆ వేడి కాపడం వల్ల ఏంటంటే మనకి ఇన్ఫెక్షన్ అనేది స్ప్రెడ్ అయిపోయి మీకు వాపు వచ్చేస్తుంది. సో పొరపాటున కూడా వేడి కాపడం కానీ బయటకి వెళ్ళి బాంబ్స్ రాస్తారు, వేడిగా తగ్గిపోతుందేమో హోమ్ రెమెడీ లాగా. అది ఎప్పుడు కూడా ఎవరు కూడా చేయొద్దు, అదొకటి స్ట్రెస్ చేసి చెప్తున్నా యాక్చువల్ గా. ఓకే డాక్టర్ గారు, ఇందాక మీరు లేజర్ ట్రీట్మెంట్ అని చెప్పారు. లేజర్ ట్రీట్మెంట్ తొందరగా అయిపోతుంది కానీ దానివల్ల నష్టాలు ఏమి ఉండవా? లేజర్ తో చేస్తున్నాం కదా. ఏం కాదు, లేజర్ కి కూడా ప్రొటెక్టివ్ ఐ గ్లాసెస్ ఉంటాయి, స్పెక్స్ ఉంటాయి అనమాట. పేషెంట్, డాక్టర్ అండ్ అసిస్టెంట్ ఎవరైతే అసిస్ట్ చేస్తారో వాళ్ళకి కూడా ఉంటుంది. సో లేజర్ చాలా ఈజీగా ఉంటుంది యాక్చువల్ గా. లేజర్ లో మళ్ళీ రకరకాలుగా ఉంటాయి, దాంట్లో ఒకటే అని కాదు. సో మనకు సమ్ టైమ్స్ ఈ అల్సర్స్ వస్తూ ఉంటాయి, నోట్లు వేడి కురుపులు అంటాం. సో అలాంటప్పుడు కూడా మనకు లేజర్ ఇలా పెట్టడం వల్ల కూడా ఇమీడియట్ పెయిన్ తగ్గడం ఉంటుంది. బికాస్ అల్సర్ కూడా మాట్లాడలేము, చాలా ఇబ్బంది పడుతూ ఉంటారు. అండ్ ఈ లేజర్ ఫ్లాప్స్ గమ్ ట్రీట్మెంట్ లో కూడా లేజర్ యూజ్ చేస్తాము. కొన్నిసార్లు టీఎంజీ ప్రాబ్లమ్స్ ఉంటాయి, లైక్ సపోజ్ మనకు నోట్ విజన్ టూత్ వల్ల నోట్ తెరవడం బాధ, అప్పుడు కూడా లేజర్ ఇలా పెట్టడం వల్ల కూడా మనకు అది రిలాక్సేషన్ చేసేసి నోట్ తెరవడానికి కూడా చేయొచ్చు. సో లేజర్ లో అడ్వాంటేజ్ కానీ ఏం ప్రాబ్లం అయితే ఏమి ఉండదు. మేడం ఇప్పుడు స్మైల్ డిజైనింగ్ చేసుకుంటాం మనం, మామూలుగా దానికి ఎంత ఖర్చు అవుతుంది? అంటే సామాన్య మధ్య తరగతి వాళ్ళు కూడా ఇది చేసుకోవచ్చా, కేవలం ఉన్నత వర్గాలకు మాత్రమే? ఏదైనా కూడా డెంటల్ లో ఎలా ఉంటది అంటే మీరు ఎంత తొందరగా వెళ్ళినప్పుడు అంత తక్కువలో అవుతుంది. సింపుల్ థింగ్ అంతే, ఒక ఫిల్లింగ్ అనుకోండి మాక్సిమం ఒక 500 నుంచి 800 ఇంకా వర్స్ట్ కి 1000 వరకు అవుతుంది నార్మల్ ఫిల్లింగ్ చేయించుకుంటే. మీరు ఆ ఫిల్లింగ్ చేయించుకోకుండా వదిలేసారు అనుకోండి, అప్పుడు మీకు అది రూట్ కెనాల్కి వెళ్తుంది. దెన్ ఇట్ గో ఫర్ ద క్యాప్. అదే సేమ్ థింగ్ నార్మల్ క్లీనింగ్ మన దగ్గర వచ్చేసి విచారం